ข้อยก็ว่าอยู่ เป็นหยังจึงมีเอฟซีแฟนคลับมาฮักมาหอมและมาแล่นติดตามน้องอ๊ะอาย สกุณาภรณ์มากมายขนาดนี้ เพราะว่าก่อนขึ้นเวทีทุกๆมื้อ อ๊ะอาย สกุณาภรณ์ น้องทำสิ่งนี้ทุกครั้งก่อนขึ้นเวที ทักทายสบายดีเอฟซีแฟนคลับ บ่เชื่ออย่าลบหลู่ คำนี้มันมีมาตั้งแต่บูฮานะกาล พ่อแม่ปู่ย่าตายายพากันเว้าเอาไว้ และทุกมื้อนี้แวดวงการหมอลำยังพากันใช้อยู่ทุกมื้อนี้ บ่มีผู้ใดที่จะละเลย เกิดเป็นหมอลำต้องมีสิ่งนี้ประคับประคองและปฏิบัติกันทุกวันก่อนจะขึ้นเวที น้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร ก็เป็นศิลปินคนหนึ่งเนาะ ที่เขาเอิ้นว่ามีความมานะอดทน เคารพกฎเกณฑ์ บูชมบูชาสิ่งของที่สำคัญที่วง นั่นๆบรรจุเอาไว้ โดยเฉพาะเขาเอิ้นว่าค่ายอ้อ ทุกวงจะมีค่ายอ้อเป็นของตนเอง จะมีพ่อกงพ่อแก่ จะมีสิ่งศักดิ์สิทธิ์ที่เคารพนับถือเป็นของแต่ละวง เสียงวิหคก็เช่นเดียวกัน พวกเจ้าสังเกตเห็นบ่ว่ารถบ้านคันใหม่ของนก พงศกร ทางด้านข้างจะมีแท่นให้บูชา จะมีแท่นให้บูชา แล้วแต่ละวงแต่ละองค์กรก็จะมีวันที่เขาเอิ้นว่าบูชมบูชา วันที่ไหว้พระ แต่ว่าของเสียงวิหคนี่ถือเอาวันใดมื้อใด อันนี้เจบ่าวลาวบ่แน่ชัด แต่ที่แน่ๆ ศิลปินโตหลักโตเอก พระเอกนางเอกประจำวงก่อนที่จะขึ้นเวทีจะมีการเคารพกราบไหว้ จุดธูปจุดเทียน หนึ่งในนั้นก็คือน้องอ๊ะอาย สกุณาภรณ์ เป็นโตชูวง เป็นแบบอย่างที่ดี ที่ผ่านมาอ๊ะอายเฮ็ดบ่ ก็อาจจะเฮ็ดแบบนี้ตลอด แต่ว่าข้อยบ่ได้เบิ่ง ข้อยบ่ได้เห็น ข้อยหาก็จะเห็นคืนมื้อวานนี้เนาะ เห็นมาจากช่องของคนอยู่ในวงนั่นแหละทุกคน ผู้หลักผู้ใหญ่ ถือว่าเป็นบรมครู เป็นครูผู้หนึ่งของน้องอ๊ะอาย สกุณาภรณ์ ที่ลาวถ่ายออกมาเกือบ 1 นาที ข้อยได้เห็น โอ้ย ที่ผ่านมาข้อยเคยเห็นแบบนี้เป็นประจำ คือทุกวันเฮ็ดแบบบ่ขาด จะเป็นขั้นเป็นวรรคเป็นตอน นั่นก็คืออุ๋งอิ๋ง เพชรบ้านแพง ออกจากเต็นท์ การแต่งตนแต่งตัวออกมาปุ๊บ ก็จะมีผู้ช่วยจับธูปเอามาให้เรียบร้อย แล้วก็ไปคุเข่าหรือว่าไปนั่งลงนบไหว้ ไหว้เรียบร้อยแล้ว ก็จะมีผู้ช่วยจับเอาต่อไป เอาธูปนั่นไปปักใส่บนทั้งหัวรถ ดินทั้งหัวรถนะ เป็นแบบนี้เนาะ ข้อยก็บ่คิดว่าคนอื่นก็จะเฮ็ด แต่หลังจากนั้นมา มาเห็นน้องอ๊ะอายก็เฮ็ดเช่นเดียวกัน ข้อยจึงนึก โอ้ เพราะว่าวงหมอลำนี่นะ เขาเจ้าจะมีสิ่งศักดิ์สิทธิ์ของแต่ละวง แล้วก็ไปคิดพ้อรถบ้านคันใหม่ของพ่อนก พงศกร กะละแม่นเฮ็ดทั้งข้าง เฮ็ดเป็นป่องเป็นป่องไว้ เพื่อเอาสิ่งศักดิ์สิทธิ์ที่วงบูชมบูชา เอามาไว้หั่น ให้กับศิลปินเนาะ ทุกคนเข้ามาอยู่ในวงเสียงวิหคได้บูชมบูชา ได้กราบได้ไหว้ และหนึ่งในนั้นก็คือน้องอ๊ะอาย สกุณาภรณ์ ซึ่งเป็นลูกสาวเจ้าของวง ซึ่งเป็นเจ้าของวงในอนาคต เป็นหัวหน้าในอนาคต ได้เฮียนฮู้ บ่แม่นว่าน้องอ๊ะอายจะได้เฮียนฮู้แต่การร้อง การรำ การฟ้อน การบริหาร บ่แม่นแนวนั้นเด้ น้องเฮียนหมด แม้กระทั่งเรื่องความเชื่อ แม้กระทั่งเรื่องค่ายอ้อ แม้กระทั่งสิ่งศักดิ์สิทธิ์ที่ประคับประคองอยู่ในวง น้องก็ต้องได้เฮียนได้ฮู้เอา เพราะฉะนั้นจึงเห็นคลิปนี้หลุดออกมา จุดธูปเป็นกรรม บูชมบูชาก่อนขึ้นเวที ยกเอาขึ้นเหนือหัว อยากให้ทุกคนไปชมคลิปนี้นำกัน เป็นคลิปสั้นๆ แต่มันแฝงไปด้วยสิ่งเขาเอิ้นว่าความเชื่อ แฝงไปด้วยสิ่งลี้ลับที่ปกปักรักษาทีมงานของเสียงวิหค ไปเบิ่งไปชมคลิปนี้ มีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันใต้คอมเมนต์ ไปชมพร้อมๆ กันเลย บ่ ทุกคนเห็นนำกันหรือยัง อันนี้ข้อยบ่ทราบว่าน้องเฮ็ดแบบนี้ทุกวันบ่ แต่ถ้าเป็นทั้งศิลปินสาวน้อยผู้โด่งผู้ดังก็จะได้เฮ็ดแบบนี้ทุกวัน อยากให้เฮ็ดแบบนี้ทุกวันเนาะ ก่อนขึ้นเวทีอยากให้เห็นสองแบบ หนึ่ง ไปนบไปกราบขอพรผู้หลักผู้ใหญ่ นั่นก็คือบอสนก พงศกร หรือว่าจะเป็นย่านุก็ได้ สองคนนี่นะ หรือว่าจะเป็นย่าแตงหรือย่าลำก็ได้ มื้อใดพ่อนกขึ้นก่อนก็บ่ได้กราบพ่อนก ก็ไปกราบขอพรจากบอสนุ หรือว่าทั้งสองบอสนี่ขึ้นทั้งเวทีแล้วก็จะเป็นย่าแตงย่าลำ แล้วอยากให้ทุกคนถ่ายทอดช็อตนี้เอามาให้เอฟซีแฟนคลับ หนึ่ง มาช็อตก่อนขึ้นเวทีไปกราบผู้หลักผู้ใหญ่ขอพร อันที่สองไปจุดธูปกราบสิ่งศักดิ์สิทธิ์ที่วงเสียงวิหคนับถือ อยากเห็นสองช็อตนี่แหละ อีกช็อตหนึ่งเป็นช็อตที่สาม หลังจากนั้นก่อนขึ้นเวทีกะกราบบันได กราบเวที เอามือแตะ แล้วก็เอามาปบใส่หัว อยากให้เฮ็ดสามอันนี้ ข้อยเชื่อว่าคันถ้ามีตัวนี้ถ่ายทอดออกมาให้บรรดาเอฟซีแฟนคลับได้รับได้ฮู้ได้เห็น ถึงการกระทำของอ๊ะอาย ข้อยเชื่อว่ากระแสน้องจะโด่งจะดัง ก้าวหน้าหลายกว่านี้ กระแสจะฮือฮาหลายกว่านี้ เพราะทุกมื้อนี้คนลาวคนไทยพวกเฮานี่ อยู่กันกับความเชื่อ พวกเจ้าสังเกตเบิ่ง อยู่กันกับความเชื่อ ถ้าบ่มีความเชื่อนี่สังคมลาวไทยเฮานี่ ถือว่าบ่แม่นสังคมลาวไทยเฮาแล้วล่ะ เฮาอยู่กับความเชื่อ แล้วความเชื่อเฮ็ดให้พวกคนเฮานี่ประสบผลสำเร็จก็หลาย หลายคนประสบผลสำเร็จเพราะความเชื่อ ไปกราบไปไหว้ศาลนั่นศาลนี่ ไปขอพรศาลนั่นศาลนี่ ไปบะไปบนศาลนั่นศาลนี่ เจ้าแม่นั่นเจ้าแม่นี่ แวดวงการหมอลำนี่เฮ็ดหลายคนได๋ ประสบผลสำเร็จก็หลายคน เพราะไปบะไปบน ประสบผลสำเร็จปุ๊บก็ไปแก้บะแก้บน โด่งดังกัน หลายคนในศิลปินวงหมอลำ ท่านผู้ชม เอฟซี แฟนคลับ เอ้า อันนี้ความเชื่อส่วนบุคคล ไผจะเชื่อก็เชื่อ ไผบ่เชื่อแล้วก็แล้ว คันไผเชื่อย่างกายมาเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ค่อยว่ากันใหม่ สบายดี บ๊ายบาย